มา ผัดเนื้อกวาง พามากินทางนอกเนี่ยเนาะ ทางในมันอากาศเย็น ข้อยก็เลยมาตากแดด ให้มันได้วิตามินเนี่ย แซ่บพี่น้อง น้ำใส ไหลเย็น มาซ้ำหน่อย ย่างไปเข้าห้องน้ำ เห็นเขาเจ้าไปตกปลา ไปทาง เขาเจ้าใส่ชุดเอี่ยม แบบที่ว่ามันเป็นรองเท้าบูท สวมลงไปมันเป็นรองเท้าบูท แล้วก็เป็นเอี่ยมมาเลยหั้นนะ แล้วเขาเจ้ายืนตกอยู่ในน้ำเลย มันบ่เย็น ชุดนั้นเสื้อผ้าก็บ่เปียกความ บางคนยามคืนเขาเจ้าก็ตก แต่มันน่ะบ่ได้ถ่ายคลิปให้เบิ่งมื้อเช้านี่ บ่ได้เอาโทรศัพท์ไป กะว่าไปเบิ่ง ไปเข้าห้องน้ำ หลังออกมา เห็นเขาเจ้าย่างไปสองคน ผัวเมีย เห็นเขาถืออุปกรณ์ไปแล้วล่ะ บ่คิดว่าเขาเจ้าสิตกใกล้ๆ ว่ามันเขาสิย่างข้ามป่าไปพุ้น ว่าผู้ผัวหั่น ย่างลงไปกลางน้ำก่อน ไปตก เจ้าก็สิได้อยู่หั่นล่ะ แม่น้อยว่า เพราะว่าแม่น้อยบ่อยู่ บ่ได้อยู่ตอน จนเขาตกแล้วหั้นนะ ดูดีคัก ดูงามคัก มักคักแม่น้อย เพิ่นยังกินกาแฟข้างใน นี่เสียงบ่ เสียงซ้อน เสียงแจ่ว ปองแรง ปองแรง อากาศดี วิวทิวทัศน์ดี สงบเงียบ บ่มีไผรบกวนผู้ใด ผู้นี้ออก ผู้นั้นออก ผู้นี้เข้า ผู้นั้นเข้า ผู้มาผู้ไป ผลัดเปลี่ยนหมุนเวียนกันไปเนาะ พ่อใหญ่ว่า หม่องนี้ค่ะ คนมาทั้งปี เพราะว่าสิตาม เพราะว่าเขาตกปลาได้ตลอด หน้าร้อนก็ตก หน้าหนาวก็ตก ถ้าแม่นหน้าหนาว น้ำมันจะเป็นน้ำแข็งเมิดค่ะ บ้านนี้ก็ขี่รถกลับไปทางในได้เนาะ คันมันมีทางเข้า ก็พูดถึงนะ หน้าหิมะเนี่ย มันจะเป็นน้ำแข็งหมด รถแล่นเข้าไปได้เลย ขุดหลุมมัน เอาสว่านเจาะน้ำแข็งขึ้น นั่งตกปลา คนที่เขาอัน มักตก คนที่มักกิจกรรมจั่งซี้น่ะ เขาเจ้าสิมีอุปกรณ์ครบ หน้าร้อนหน้าหนาว แล้วเขาเจ้าสิมีเต็นท์น่ะพี่น้อง กางเต็นท์ขึ้น ทางในเขาก็สิมีอุปกรณ์เครื่องสนามเนาะ เตา ต้มน้ำร้อนน้ำชาเขา ไว้แต่ปิ้ง เตาแก๊สน้อยๆ แก๊สแบบแก๊สอัดน่ะนะ มันก็อุ่นเด้แหละ เพราะว่ามันมีเต็นท์บ่ล่ะ ดังไฟพร้อม ดังไฟอยู่หั่น แล้วก็นั่งตกปลา โอ้ย ความสุขไปอีกแบบหนึ่ง เดี๋ยวเอาก่อน แป๊บหนึ่งเด้อ เครื่องอัด เครื่องเสียว เสียวหยังติ ลม ก็ย้านขาตั้งกล้องมันหงายเงิบ ก็เลยมานั่งดันไว้ ถ้ามันตกมาสิคว้าทันบ่บุล่ะ ข้าวเช้า บวกเที่ยง เนื้อกวาง ซื้อแต่มื้อวาน มื้ออื่นแม่น้อยก็เมือบ้านแล้วค่ะ กลับบ้านแล้ว บรรยากาศดีเนาะ กินข้าวตากแดด คือพอสมัยเป็นเด็กน้อยหน้าหนาวบ้านเฮาเนาะ เสื้อกันหนาวก็มีหน่อยๆ บางๆ แตกเบิด นำหน้านำแก้ม นำแขนนำขา มนออกโลกว่าแม่นข่อยอีปูนา เนาะ สมัยตะกี้บ่มีเงินเนาะ เขาเจ้าได้ใส่ครีม เฮาก็น้ำมันบักกอก น้ำมันบักกอกนี่ก็ว่าหรูแล้วเด้อ ในท่านะ อิ่มแล้วพ่อใหญ่ แม่เฮ็ดข้าวจี่ใส่ไข่ จี่กะจี่แห้งๆ ดำๆ ใส่เกลือ นักจะบอกข้างใน วิญญาณไข่ก็ว่าได้เนาะ สมัยเป็นเด็กน้อย ได้ผู้ละปั้นแล้วก็นั่งตากแดด สมัยตะกี้ย่าทันได้ตายเนาะ มาคือนักนั่งตากแดด เคี้ยวหมากผู้เฒ่า ข้าวจี่กับกล้วย ย่า ขาดกล้วยบ่ได้ จั่งใดก็ต้องมีกล้วย ในห้องนอนก็มีกล้วย ในมุ้งเพิ่นก็ยังมีกล้วย ย่าหั่น คิดไปคิดมาสมัยนี้กับสมัยตะกี้เนาะ ความวิวัฒนาการ ความเจริญมันก็บ่ปานนี้เนาะ แต่ว่ามันก็ได้ความสุข ได้บรรยากาศไปอีกแบบหนึ่ง ถ้าให้เปรียบเทียบระหว่างสมัยนี้กับสมัยที่แล้ว สมัยเก่าเฮาเนี่ย สมัยเฮาเป็นเด็กน้อยนี่ อยากได้บรรยากาศแบบใด แม่น้อยอยากได้บรรยากาศแบบเป็นเด็กน้อย คนก็บ่ได้ จิตใจก็บ่ได้แข็งแรงแข็งดีกันหลายปานนี้ เอื้อเฟื้อเสื้อแพร่ ไปพุ้นกินปลา มาพี้กินข้าว บ่ฮู้จักกัน ย่างกายก็เอิ้นข้าว เอิ้นกินข้าว ซุมื้อนี้บ่ฮู้จักกันก็ยังบ่ได้เอิ้นเด้อ บ่ได้นั่น ต่างคนต่างอยู่ ต่างคนต่างแค่เห็นแก่ตัว ฮั้วผักนำทางก็กินนำกัน บ่ได้ สมัยแต่กี้นั่น ยามมื้อเช้าเสร็จกับข้าว ตื่นออกมาเห็นหน้ากัน ฮ้องใส่กัน เจ้ามีอันนั้นอันนี้มาแลก เอามาเปลี่ยนกัน เห็นบ่ ความผูกพันมันต่างกันอีหลีเด้ค่ะ ความสุข ความอิหยังนี่ ก็ถือว่าละมันทุกอย่าง ทุกแนวมันเปลี่ยนไป แต่ว่าก็เห็นคนเขาเริ่มกลับไปใช้วิถีชีวิตเดิม มันก็มีความสุขเนาะ ก็อยู่ที่ว่าเฮาสิอยากกลับไปปรับเปลี่ยนบรรยากาศนั้น หรือเฮายังสิอยากอยู่ในบรรยากาศแบบ อนาคตหรือว่าแบบปัจจุบันจั่งซี้ต่อไปเนาะ เอาไปแล้ว โทรศัพท์ก็สิล่มไปก่อนพี่น้อง ไปแบบจุดปุ๊ดได้บัดนี้ งุยตุ๊บเลย